Hey, hi guys. అందరూ ఎలా ఉన్నారు? I hope all you guys are doing well after the long time. Welcome back to Triveni Talks in UK. చాలా అంటే చాలా రోజులు అయిపోయింది కదా వీడియోస్ పెట్టేసి, అండ్ టుడే ఫైనలీ ఈరోజు ఒక వీడియో రిలీజ్ చేద్దాం అనుకుంటున్నాను. అండ్ టుడే వీడియో ఈజ్ ఆల్ అబౌట్ ఫ్రిజ్ అనమాట. చాలామంది అనుకుంటూ ఉంటారు అక్కడ మనకు అన్ని ఫుడ్స్ దొరుకుతాయా దొరకవా, ఎలా ఉంటుంది అక్కడే. మన పేరెంట్స్ కూడా చాలా సఫర్ అవుతూ ఉంటారు, మన పిల్లలు ఏం తిన్నారో ఎలా ఉన్నారో అనేసి. ఆ టెన్షన్ ఏం పెట్టుకోవద్దు. ఈరోజు నా ఫ్రిజ్ టూర్ చూడడం కానీ మీకు అంతా చాలా హ్యాపీగా ఫీల్ అవుతారు అన్నీ ఉంటాయి అనేసి. అండ్ హ్యావ్ ఏ లుక్. అండ్ ఇది వచ్చేసి మా ఫ్రిజ్ అనమాట. ఇదే మా ఫ్రిడ్జ్ చూడండి. అండ్ అటు ఇటు తిరుగుతున్నారు అనుకోవద్దు. ఎస్, దిస్ ఈజ్ అ ఫ్రిడ్జ్. ఫ్రిడ్జ్ అనమాట. అండ్ ఇది వచ్చేసి కర్డ్, గ్రీక్ యోగర్ట్ అంటారు. జస్ట్ లైక్ క్రీమీగా ఉంటుంది, చాలా బాగుంటుంది. అండ్ డోంట్ వరీ అబౌట్ ఇవి. ఈ సెక్షన్ అంతా వచ్చేసి పొడులు అనమాట. ఇది శనగపప్పు పొడి సంథింగ్, ఆ పొడిలు ఇవన్నీ. అండ్ దిస్ ఈజ్ మిల్క్. ఈ మిల్క్ వచ్చేసి 175 పడుతుంది, అంటే మన మనీలో 175, ఇక్కడైతే 1.75 pounds. వర్త్ ఇట్ అనిపిస్తుంది. అండ్ దిస్ ఈజ్ ఇవేంటివి, అండ్ దిస్ ఈజ్ పాలు. అండ్ బ్రెడ్ న్యూట్రిల్లా. సో ఎమ్మి మంచి స్మెల్ వస్తుంది న్యూట్రిల్లా. అండ్ ఇట్స్ లైక్ ఎప్పుడైనా బాగా హెడేక్ అనిపించినప్పుడు యూ యూస్ టు హ్యావ్ టీ. దానిలో బిస్కెట్స్ వచ్చేసి 59 pence. యాజ్ ఇట్ ఈస్ మన మ్యారీగోల్డ్ బిస్కెట్ ప్యాకెట్లోనే ఉంటుంది, చాలా బాగుంటుంది. అండ్ కోక్, బిర్యానీ టైమ్స్లో అప్పుడప్పుడు వెళ్ళి తెచ్చుకోకుండా స్పేర్ ఉంటుంది అనమాట. అండ్ ఇది కూడా కర్డ్ ఒకేసారి 3-4 తెచ్చేసుకుంటాం, ఎందుకంటే మనకి షిఫ్ట్స్ ఉంటాయి, బయటకు వెళ్ళలేం కాబట్టి ఒకేసారి తెచ్చేసుకుంటాం. ఒక 4 to 5 అలా తెచ్చుకుంటే ఒక 1 week వరకు అంత బాధ ఉండదు. ఇవి వచ్చేసి ఏంటి అంటే చూసారా, ఇవి వంకాయలు, ఎగ్ ప్లాంట్స్ అంటారు. వంకాయలు చాలా బండగా ఉంటాయి. ఇవి 1 poundకి వచ్చేసి 3 వచ్చినాయి. మేము ఉండే ప్లేస్కి కొంచెం దూరంలో బరిపాక్ అని ఉంటుంది, అక్కడికి వెళ్ళి మేము తెచ్చుకుంటాం. ఇప్పుడు వెజిటేబుల్స్ అన్నీ అక్కడే తెచ్చుకుంటాం. దిస్ ఈజ్ లెమన్ జ్యూస్. అండ్ ఇది వచ్చేసి మన పేరెంట్స్ అబ్బాయిలకి అయితే పంపించాలి, అమ్మాయిలకి అయితే అంత అవసరం లేదండి. మేము అల్లం పేస్ట్ చూడండి అంతలా ఇలా వేసేసుకొని పెట్టుకుంటాను నేనైతే ఎప్పటికప్పుడు. చాలా బాగుంటుంది. మాకు అన్నీ దొరుకుతాయి ఇక్కడ, కాబట్టి అన్నీ దొరుకుతాయి. ఎక్స్పెన్సివ్ ఏం కాదు, బట్ కంపేరింగ్ టు దిస్ మనీ ఈజ్ వెరీ నార్మల్ లైక్ అస్ అనమాట. అండ్ ఇవి వచ్చేసి జల్పీనోస్, మై మోస్ట్ ఫేవరెట్. పిజ్జాలోకి కానీ వాటిలోకి చాలా ఇష్టంగా తింటాను. మొన్నే న్యాచురల్స్ తెచ్చుకున్నాను, దానిలో చాలా ఇష్టం ఇవి అంటే నాకు. జస్ట్ లైక్ మిర్చిలా ఉంటాయి, కొంచెం అంత స్పైసీగా ఉండవు, అదొక టేస్ట్. ఐ డోంట్ నో హౌ టు ఎక్స్ప్లెయిన్. అండ్ ఇది వచ్చేసి చీజ్ అయిపోయింది, అంతగా బాగాలేదనేసి మేము చీజ్ స్లైసెస్ తెచ్చుకున్నాం. అవి అంతగా టేస్ట్ రాలేదు, ఇది ట్రై చేద్దాం అనేసి ఇది తెచ్చుకున్నాం. వాజ్ నైస్. అండ్ ఇది వచ్చేసి మొత్తం ఫ్రూట్ సెషన్ అనమాట. ఇవి వచ్చేసి మష్రూమ్స్. నేను ఇండియాలో ఉన్నప్పుడు అస్సలు మష్రూమ్స్ తినేదాన్ని కాదు, బట్ ఇక్కడ వీక్లీ ఒక వన్స్ అయినా మష్రూమ్స్ ప్రిఫర్ చేస్తాను, చాలా బాగుంటున్నాయి. ఇది వచ్చేసి ఇక్కడ ప్రతి ఒక్కటి ఏంటంటే డేట్ ఉంటుంది, 22nd June, అప్పటి వరకే యూజ్ చేయాలి, తర్వాత బూజు వచ్చేస్తాయి. సో ఆ లోపల అయిపోగొట్టేసుకోవాలి. మీకు ఒక సౌండ్ వినిపిస్తుందా? ఏ సౌండ్ అయితే రాకూడదు అనుకున్నాను, అదే సౌండ్ వస్తుంది. ఇలా సౌండ్ వచ్చినప్పుడు మనం క్లోజ్ చేసి ఒక 1 minute ఉంచి బ్యాక్ రావాలి. అండ్ దిస్ ఈజ్ గ్రేప్స్, ఎమ్మి చాలా బాగుంటాయి. అండ్ ఇవి యాపిల్స్. యాపిల్స్ మనకు ఉన్నాయి, అన్నీ దొరికేస్తాయి. దానిలో మనం దేనికి సఫర్ అవ్వాల్సిన అవసరం లేదు, ఇక్కడికి వచ్చేసి అన్నీ దొరుకుతాయి. ఇవి వచ్చేసి గ్రేప్స్. ఇది అయిపోయిన కరివేపాకు ఇంటి దగ్గర నుంచి తెచ్చుకున్నాం. కరివేపాకు కొంచెం బిట్ ఎక్స్పెన్సివ్ అనిపిస్తుంది, ఇంటి దగ్గర ఫ్రీగా ఇస్తారు కదా, అంతా ఇలా ఎండ పెట్టుకొని తెచ్చుకుంటాం. కరివేపాకు అయిపోయింది. అగైన్ వీ హ్యావ్ టు గో ఫర్ దిస్. కరివేపాకు కోసం ఇండియా వచ్చిన వల్ల మేమే అవుతామేమో కదా. అండ్ ఇది స్ట్రాబెర్రీస్. ఈ స్ట్రాబెర్రీస్ మేము టెస్కోలో తెచ్చుకుంటాం ఎక్కువ.
2 బాక్సులు, ఈ 2 బాక్సులు కలిపి ఎంత 3 pounds అంతే. క్లబ్ కార్డ్ ఉంటుంది కాబట్టి ఆ ప్రైస్ ద్వారా అలా తెచ్చేసుకుంటాం. అండ్ దిస్ ఈస్ మా సహస్ర దిన సగం యాపిల్. అండ్ షీ యూస్ టు ఆస్క్ ఎవ్రీ టైమ్ అనమాట, నేను నిన్న తిన్న యాపిలే కావాలని. సో అందుకే మేము దాస్తాం దీన్ని. అండ్ దిస్ ఈజ్ బటర్. బ్రెడ్లోకి చాలా ఇంపార్టెంట్. మార్నింగ్ షిఫ్ట్లో అప్పుడు ఎగ్స్, బ్రెడ్, బటర్ ఈ 3 ఉంటే చాలు. బ్రెడ్ ఆమ్లెట్ వేసేసుకొని ఫాస్ట్గా తినేసి వెళ్ళిపోతాం. మా బ్రెడ్, బటర్, ఎగ్స్ మాత్రం మ్యాండేటరీ. ఏది ఉన్నా లేకపోతే ఇది ఉంటాయి. అండ్ దిస్ ఈజ్ మస్క్ మిలన్. మస్క్ మిలన్ ఇండియాలో ఉన్నప్పుడు 10 రూపీస్ ఏం కాదు, 50 రూపీస్కి 2 అలా ఇచ్చేవాళ్ళు. ఇక్కడ ఒక్కటే 175 రూపీస్ గట్టి కొన్నాం మేము. ఇట్స్ టూ ఎక్స్పెన్సివ్. బట్ ఈ సమ్మర్ అయితే చాలా అంటే చాలా దారుణంగా ఉంది. సో అందుకే మేము ప్రిఫర్ చేస్తున్నాం ఫ్రూట్స్. అండ్ దిస్ ఈజ్ క్యారెట్స్ అనమాట. ఈ క్యారెట్స్ ఇది ఓపెన్ చేసినాం, దీనికి ఇంకా కొన్ని ఉంటాయి, 5-6 ఉంటాయి. ఇది వచ్చేసి 59 రూపీస్. మన క్యారెట్స్, పొటాటోస్ చాలా తక్కువే, సో దాని గురించి బాధపడట్లేదు. అండ్ దిస్ ఈజ్ అల్లం. మళ్ళీ అగైన్ సౌండ్ వస్తుంది. ఐ హ్యావ్ టు క్లోజ్ దిస్ అగైన్. సో హార్డ్ కదా. నెక్స్ట్ అండ్ పుదీనా అయితే యూస్ టు ఈట్ పానీపూరి వీక్లీ ట్వైస్ కాదు, వీక్లీ వన్స్ అయితే పానీపూరి తింటాం. దానికి చాలా ఇంపార్టెంట్ కదా పుదీనా. సో పుదీనా ఉంటుంది ఎప్పుడు. అండ్ సమ్ కొత్తిమీర వచ్చేసి 2 bunches 2 pounds. ఒక్కొక్కసారి 2 pounds ఉంటుంది, ఒక్కొక్కసారి 1.20 pence, 1.50 pence అలా ఉంటుంది. అంటే 150 రూపాయలు. మ్యాక్సిమం 1.50 pence ఉంటుందిలే. ఇవి మిర్చి కేజీ, ఇవి ఉంటాయి కదా సన్న మిరపకాయలు అంటారు వీటిని. కేజీ వచ్చేసి ఎంతో తెలుసా? గెస్ట్ చేస్తాను మీరు, అసలు గెస్ట్ చేసి ఉండదు. కేజీ వచ్చేసి 900 రూపీస్, 9 pounds. సో ఎక్స్పెన్సివ్. ఇదే ఎక్స్పెన్సివ్ అనిపిస్తుంది. అండ్ కొంచెం మిగిలిపోయిన క్యాబేజ్, నిన్నే మంచూరియా చేసుకున్నాం, సో దానిలో మిగిలిపోయింది. అండ్ నెక్స్ట్ టైం మంచూరియా కోసం యూజ్ అవుతుందని యూజ్ ఇట్ టు సేవ్ ఇట్ అనమాట. అండ్ టమాటోస్ చాలా ఉంటాయి. టమాటోస్ చాలా అంటే ఇవి 1 week అయింది తెచ్చి, చూడండి అయినా ఇంకా ఫ్రెష్గా ఉన్నాయి ఈ టొమాటోస్. కేజీ వచ్చేసి 200 రూపీస్. టమాటోస్ చాలా ఎక్స్పెన్సివ్ అనిపిస్తుంది కదా, చాలా ఎక్స్పెన్సివ్. కమింగ్ టు దిస్ సెషన్ చూపిస్తాం మళ్ళీ. ఇగ్నోర్ దట్ మెస్. ఆ మెస్ని ఇగ్నోర్ చేయండి, మళ్ళీ కిచెన్ టూర్ చేసినప్పుడు చూపిస్తాం. అండ్ కొంచెం పైకి పెడతాం. మర్చిపోయిన కొత్త స్టాండ్ కొన్నా, సో దట్స్ వే. ఇవన్నీ వచ్చేసి బిస్కెట్స్ అనమాట. ఇవి నైస్ బిస్కెట్స్. యాజ్ ఇస్ మన ఇండియాలో జీడిపప్పు బిస్కెట్స్ ఉంటాయి, అట్లానే ఉంటాయి, చాలా బాగుంటాయి. ఐ యూస్ టు ఈట్ ఎ లాట్. చాలా బాగా తింటాను అనమాట ఇవి. ఇదంతా మ్యాక్సిమం ఆ సహస్ర సెక్షనే ఉంటుంది. బిస్కెట్స్, చాక్లెట్స్, బిస్కెట్స్ అన్నీ అవే ఉంటాయి. ఇది ఒక చీజ్ పెట్టుకున్నాం. అండ్ దిస్ ఈజ్ అప్పడాలు ఫ్రమ్ ఇండియా. అండ్ ఇది వచ్చేసి లెమన్ జ్యూస్. ఇక్కడ లెమన్స్ కొంచెం ఎక్స్పెన్సివ్ అనిపిస్తుంది. ఒక్క లెమన్ వచ్చేసి 24 pence. అంత ఎక్స్పెన్సివ్ ఎందుకు అనేసి ఇంటి దగ్గర అమ్మ వాళ్ళు మొత్తం స్క్వీజ్ చేసి ఎండబెట్టి ఎలానో చేసి పంపుతారు. దిస్ ఆర్ ద మిల్క్ అండ్ సోయా సాస్, స్వీట్ చిల్లీ సాస్ అనమాట ఇది. అండ్ కెచప్. అండ్ దిస్ ఇస్ సోడా, ఇటాలియన్ సోడా అనమాట. కానీ అస్సలు మన సోడాలా ఉండదు, ఏదో జస్ట్ లైక్ సోడా తాగాం అన్న ఫీల్ కోసం తెచ్చుకుంటాను నేనైతే. నాకు ఈ సమ్మర్లో చాలా చాలా ఇంపార్టెంట్ అది. అండ్ స్పేర్ స్వీట్ చిల్లీ సాస్ అండ్ మయోనీస్. దిస్ ఈస్ అండ్ కమింగ్. ఇది వచ్చేసి డీప్ ఫ్రీజ్ అనమాట. అండ్ ఐస్ క్రీమ్స్ ఎప్పుడూ ఉంటాయి సమ్మర్ కాబట్టి. అండ్ ఇది వచ్చేసి మిక్స్డ్ వెజిటేబుల్స్. ఎందుకంటే ఎప్పుడైనా వెజ్ బిర్యానీ అలా కంటిన్యూస్గా చేసుకోవాలంటే చాలా ఇంపార్టెంట్. అండ్ కాకరకాయలు ఇక్కడ అన్నీ ఫ్రోజన్ ఉంటాయి, సో వీ కెన్ సర్వైవ్ ఈజీగా అనమాట. కట్ చేసుకోవాలి అంత టైం ఇదంతా లేకుండా ఈ కాకరకాయలు చాలా బాగుంటాయి. ఇట్స్ ఫేవరెట్ అనమాట. అండ్ ఇవి కూడా మిక్స్డ్ కాలీఫ్లవర్ అన్నీ ఉంటాయి అన్నమాట దీనిలో. సో ఇవి కూడా యూజ్ చేస్తాం అప్పుడప్పుడు. చికెన్ క్రిస్పీ అన్నమాట. జస్ట్ ఆయిల్లో ఏం చేసుకొని తింటాం. ఇక్కడ చాలా ఎక్స్పెన్సివ్ కొనుక్కొని
బయటికి వెళ్ళి ఏదైనా కొనుక్కొని తినాలంటే ఇట్స్ బిట్ ఎక్స్పెన్సివ్. సో అందుకే ఇంట్లోనే ప్రిఫర్ చేస్తాం మేము ఏదైనా సరే. అండ్ దిస్ ఈస్ ఫర్ ఐస్ క్యూబ్స్. జ్యూస్ ఎక్కువ ప్రిఫర్ చేస్తున్నాం. సమ్మర్ అయితే చాలా చాలా దారుణంగా ఉంది. సో వీ డోంట్ వాంట్ డీహైడ్రేట్ అనమాట, అందుకే ఎక్కువ. అండ్ ఇది వచ్చేసి బీన్స్. ఇవి కూడా బీన్స్ జస్ట్ స్లైసెస్ ఉంటాయి, మనం జస్ట్ ఫ్రై చేసుకోవచ్చు. చాలా బాగుంటుంది బీన్స్ ఫ్రై. అండ్ ఎక్కువ ఇదే ప్రిఫర్ చేస్తాం. అండ్ దిస్ ఈజ్ సర్ప్రైజ్ ఫర్ అస్ అనమాట. ఇవి మ్యాంగో క్యూబ్స్. కొంచెం చల్లగా పెట్టుకొని తింటే యాజ్ ఈజ్ మ్యాంగో ఉన్నట్టే ఉంటుంది. దీనికి మేము డైరెక్ట్గా తినము, జస్ట్ లైక్ మిల్క్ షేక్లో చేసుకొని తాగుతాము. ఇట్ ఈస్ వెరీ వెరీ ఆసమ్. నిన్న చేసుకున్నాం సగం మిగిలిన. సో టుడే వి వాంట్ టు డూ ఇట్ అగైన్. అండ్ దీస్ ఆర్ మష్రూమ్స్. అదే మష్రూమ్ బిర్యానీ తీసుకోవడానికి చాలా బెస్ట్ అనమాట, ఎందుకంటే అవి బిట్ ఎక్స్పెన్సివ్ అంటే జస్ట్ లైక్ అది ఇందాక చూపించాను కదా, సింగిల్ ప్యాకెట్ వచ్చేసి 1.65. ఇది మొత్తం ప్యాకెట్ కూడా 1 pound. సో ఇట్ విల్ బీ యూస్ఫుల్. ఇది ఒకే అనమాట. బయట కొనాలంటే ఈచ్ కేజీ వచ్చి 600 రూపీస్ ఉంటుంది. ఇది అనుకో ఇది మొత్తం కలిపి 1 pound. ఇది వచ్చేసి 300 grams. హాఫ్ కేజీ పావు కేజీ కొంచెం ఎక్కువ, సో 1 pound. సో మాకు చాలా బాగుంటుంది కూడా, అప్పుడప్పుడు ఇన్స్టెంట్గా చేసుకోవడానికి వెంటనే చాలా బాగుంటుంది. అండ్ ఇది మొత్తం వచ్చేసి కారం అయితే చాలా చాలా పడుతుంది, ఎందుకంటే మేము యాక్చువల్లీ నాన్ వెజ్ ఎక్కువ ప్రిఫర్ చేస్తాం. సో మాకు కారం చాలా పడుతుంది. అండ్ ఇది వచ్చేసి స్వీట్ కార్న్. మీకు ఎప్పుడైనా స్వీట్ కార్న్ క్రేవింగ్స్ వచ్చినాయంటే జస్ట్ లైక్ బాయిల్ వాటర్లో 2 minutes బాయిల్ చేస్తే చాలు మనలాంటివి వచ్చేస్తాయి. అండ్ కమింగ్ టు దిస్ సెషన్, దీంట్లో అంతగా చెప్పుకోలాగా ఏమీ ఉండవు. అండ్ దిస్ ఇస్ చికెన్. యూజ్ టు బై దిస్ టైప్ ఆఫ్ చికెన్ అనమాట. ఏదైనా ఒకటే. ఇది వచ్చేసి కేజీ 2.25 పడుతుంది. అండ్ ఇట్ సేమ్ టేస్ట్ లైక్ ఇక్కడ మనకి ఎక్కడ లైవ్ అనేది దొరకదు. సో అందుకే మేము టెస్కోలో ఎక్కువ ప్రిఫర్ చేస్తాం. దిస్ ఈజ్ ఐస్ క్రీమ్. ఈ ఐస్ క్రీమ్ కూడా కేజీ కదా. ఈ ఐస్ క్రీమ్ 2 liters ఆఫ్ ఐస్ క్రీమ్ జస్ట్ 2 pounds. ఎక్కువ ఇలాంటివి మేము ఫార్మ్ ఫుడ్స్లో కొంటాం. ఫార్మ్ ఫుడ్స్, లీడీలో, టెస్కో, ఆల్మోస్ట్ మా షాపింగ్ అంతా దానిలోనే ఉంటుంది. అండ్ దిస్ ఈజ్ నెయ్యి అనమాట. నెయ్యి ఎక్కువ ఉంటుంది కదా, ఎందుకంటే మా ఇంట్లో చిన్న బేబీ ఉంది కాబట్టి నెయ్యి ఉంటుంది. అండ్ ఫైనలీ దిస్ ఈజ్ అవర్ ఫ్రిడ్జ్ టూర్. అండ్ ఫైనల్లీ ఇదే అనమాట నా ఫ్రిడ్జ్ టూర్. మీకు ఒక సత్యం చెప్పనా, ఈ ఫ్రిడ్జ్ వచ్చేసి మాకు ఇంటివాడు ఇవ్వలేదు. మాకు ఇంటివాడు అడిగినా మేము చాలాసార్లు అడిగాము, మాకు ఫ్రిడ్జ్ ప్రొవైడ్ చేయండి అని. 1 month వెయిట్ చేసాము కూడా, బట్ హీ కుడింట్ అనమాట. మీరే కొనుక్కోవాలి అని చెప్పేసి మమ్మల్ని టార్చర్ చేశాడు. సో ఇదంతా ఎందుకులే అనేసి వీ యూస్ టు సర్చ్ ఇన్ ఫేస్బుక్ మార్కెట్. చాలామంది చెప్పారు ఫేస్బుక్ మార్కెట్లో బాగుంటుంది అనేసి. సో అక్కడ కొన్నాము. ఎంతో తెలుసా, 100 pounds. అంటే మన ఇండియాలో 10,000 రూపీస్ పెట్టి కొన్నాము. ఇంటికి వచ్చి వాటి డెలివరీ చేసి 100 pounds తీసుకొని వెళ్ళిపోతాడు. తర్వాత ఏమైనా ఇట్స్ అవర్ రెస్పాన్సిబిలిటీ. వాడికి దగ్గరికి వెళ్ళి నీ దగ్గర ఇప్పుడే కదా కొన్నానన్నా, నథింగ్, యూ కాంట్ డూ ఎనీథింగ్. ఇట్స్ టోటలీ బేస్డ్ ఆన్ లక్ అనమాట. కొన్నాము బై గాడ్స్ గ్రేస్. ఇప్పటివరకు ఏ ప్రాబ్లం లేదు. ఆల్మోస్ట్ 3 months అయింది మేము కొని. ఇట్స్ ఓకే, చీప్ అండ్ బెస్ట్గా వచ్చింది అనుకుంటున్నాం మేము. ఇప్పుడు మేము మళ్ళీ ఫేస్బుక్ మార్కెట్లో పెట్టి అమ్మినా వీ కెన్ సెల్ ఫర్ 80 pounds ఈజీగా వచ్చేస్తాయి అంతే. అండ్ కొంచెం సౌండ్ వస్తూ ఉంటుంది ఈ మధ్య. జస్ట్ 3-2 weeks నుంచి స్టార్ట్ అయింది సౌండ్, ఏమవుతుందో తెలియదు. ఫర్ ది బెస్ట్. ఇప్పుడు చాలా మళ్ళీ కొనాలంటే చాలా కష్టం, ఎందుకంటే మనకి ఇలాంటివి దొరకాలి. వీ హ్యావ్ టు సర్చ్. ఇక్కడ ఏంటంటే దొరుకుతాయి ఫ్రిడ్జ్లు దొరకటం, బట్ డెలివరీ ఛార్జెస్ ఉంటాయి కదా, అవి ఎక్కువ తీసుకుంటారు. అండ్ డెలివరీ ఛార్జెస్ కాకుండా మనకు వ్యాన్ దొరకడం చాలా కష్టం. మనం ఏదైనా వెతుక్కుంటే విత్ డెలివరీ పెట్టి వెతుక్కుంటే ఇట్ విల్ బీ ఆసమ్. ఇంటికి వస్తుంది చక్కగా, మనం ఇంట్లో వాడికి పైసలు ఇవ్వచ్చు. దట్స్ ఇట్. మీకు చాలామందికి హోప్ వచ్చింది కదా, ఇక్కడికి వచ్చినా మనం మంచి ఫుడ్ తినగలము, మంచిగా ఉండగలం అనేసి. దట్స్ ఇట్. ఎక్కడ ఏదైనా సరే దొరుకుతుంది, బట్ మనం ఎలా కొనుక్కోవాలంటే ఇండియన్ ప్రైస్తో కంపేర్ చేసి కొనుక్కుంటే అసలు మనం ఏమి తినలేము ఇక్కడ. సో ఇక్కడ అంటే రోజుకి నేను 10 pounds ఎర్న్ చేస్తున్నాను పర్ గంటకి నేను. సో ఐ కెన్ స్పెండ్ సమ్ మనీ ఫర్ మై ఫుడ్. అలా అనుకుంటే వీ కెన్ ఈట్ మోర్ ఫుడ్ అనమాట. ఫుడీస్ అయిపోతారు ఇక్కడ. మ్యాక్సిమం నాన్ వెజ్ చాలా
అంటే నాన్ వెజ్ ఎక్కువ ప్రిఫర్ చేస్తారు. నాన్ వెజ్ అంటే ఓన్లీ చికెన్ మటన్ అయినా మటన్ ఉండదు ఇక్కడ, జస్ట్ లైక్ ల్యాంబ్ ఉంటుంది. ల్యాంబ్, ఫిష్, ప్రాన్స్ కొంచెం ఎక్స్పెన్సివ్ ఉంటుంది, బట్ వీక్లీ వన్స్ ట్రై చేయొచ్చు, ఇట్స్ నాట్ ఏ బిగ్ డీల్. మొత్తం చూడండి. హోప్ యూ గైస్ ఎంజాయ్ మై వీడియో. ఇలాంటి వీడియోస్ మరి మళ్ళీ చాలా అంటే చాలా రాబోతున్నాయి. బికాస్ స్టిల్ నౌ నేను అంత కాన్సన్ట్రేట్ చేయలేదు, నాకు అంత దొరకలేదు. స్టాండ్గా ఉన్నాను, మీకు కనిపిస్తుందా దానిలో? సో ఐ కెన్ డూ మోర్ వీడియోస్ నా వితౌట్ ఎనీ వన్ సపోర్ట్. ఇప్పుడు నుంచి రెచ్చిపోతాను, చదవలేకపోతాను. ఇవి గైస్ మీరు ఎంకరేజ్ చేయడంలో బిజీగా ఉండండి, నేను వీడియోస్ చేయడంలో బిజీగా ఉంటాను. దట్స్ ఇట్, బై బై, సీ ఫర్ ద నెక్స్ట్ టైం.